สิไปฮับอบกุดโรงเรียนค่ะ สวัสดีครับ สวัสดีค่ะ สวัสดีค่ะ สวัสดีตอนแลงค่ะ วันนี้พาพี่น้องมาซอยนี่ค่ะ อุ๊ย นี่ค่ะ ตี้เฮ็ดยำเนาะค่ะ ยำปลาแซลมอนกับทูน่าผสมกันค่ะ ทูน่ากระป๋องเนาะค่ะ กับปลาแซลมอน แล้วก็ตี้ใส่เห็ดดำของเฮาไปนำค่ะ นี่ค่ะ กินรอบดึกค่ะ ไดเอทจักหน่อยเนาะค่ะเนาะ แล้วก็ผักแกล้มตี้ก็จะมีพริกหวานเนาะค่ะ แล้วก็สลัดน้อยหนึ่ง แล้วก็อะโวคาโดค่ะ ทีแรกตี้จะเอาอะโวคาโดใส่เนาะค่ะ แต่ว่าอะโวคาโดมันเละจักหน่อย ตี้ก็เลยบ่ใส่เนาะค่ะ ตี้จะมากินกับซื่อๆ พ่อใหญ่ก็จะกินนำค่ะมื้อนี้ คิดอยากไหมคะ มันเป็นเปรี้ยวๆ ปากในบุ อยากจะกิน ช่วงนี้ก็จะวุ่นวายแหน่จักหน่อยค่ะ เข้าเทศกาลคริสต์มาสเนาะค่ะเนาะ ก็จะเฮ็ดนั่นเฮ็ดนี่เฮ็ดนู่น หลายสิ่งหลายอย่างค่ะ นี่ แต่แซ่บบ่คะ เนาะ สวยค่ะ สวย มื้อนี้บ่ให้พ่อใหญ่ออกกองนำดอก เด็กน้อยไปนอนเมื่อกี้ค่ะ อร่อยไหมจ๊ะ อร่อย อร่อย พ่อใหญ่ว่า ปลาแซลมอน กินกับอะโวคาโดก็เข้ากันดีค่ะ ยำปลาแซลมอนเนาะ กับอะโวคาโด Skål. Coffee? Coffee. Green tea. Så. Yeah. Very busy. Come on, Christian. มึงก็ไหนกันจ๊ะ แซ่บคักค่ะ ผักกะเหี่ยวๆ มื้อนี้ก็ไปทยอยส่งของขวัญให้หมู่เนาะค่ะ เพิ่นจะกลับมาก็เลยมาเฮ็ดยำกิน เป็นแบบว่าเปรี้ยวๆ ปากได้ค่ะมื้อนี้ Next week gonna have raining ใช่ไหมอ่ะ Yeah, from Christmas Eve till New Year Eve. 1 week. อาทิตย์หลังคริสต์มาสค่ะ ฝนจะตกทั้งอาทิตย์เลยค่ะ แล้วก็มันจะมีอากาศมันจะอุ่นขึ้นเนาะค่ะ หมู่พ่อใหญ่ว่า อาจจะมีอันนั้น อะไรนะ what's name Wintersuppe เนาะ หมู่พ่อใหญ่ว่าอัน Wintersuppe อาจจะออกช่วงนั้นเนาะค่ะ เดี๋ยวถ้าเกิดว่าหิมะมันละลาย ก็บ่ละลายดอกค่ะ แต่ว่าหิมะถ้าเกิดว่ามันน้อยลงก็จะไปเลาะเบิ่งเนาะค่ะ เผื่อว่ามันมีเนาะ ก็จะไปเก็บกันค่ะ Ja. ยังบ่ทันกิน ปลาแซลมอนใส่เนาะ ปลาแซลมอนนอร์เวย์นะคะ เอามาเฮ็ดซูชิ เอามาเฮ็ดซาชิมิซูชิแซ่บ มันสด ขอบคุณครับ พอเหรอ โอ้ เพิ่งนับ โอ้ หมดเลย หนูก็สิซอยบัดนี้ค่ะ พ่อใหญ่บ่เอาแล้ว เรากำลังหาเมนูที่เฮ็ดคริสต์มาสนะคะ เสร็จหนูแล้วที่นี่ บ่เผ็ดปานใดเด้อค่ะนี่ ที่แรกเตคิดว่ามันจะเผ็ดเนาะ เป็นจั่งใดแน่คะ เอฟซีเฮา สบายดีกันทุกคนเนาะค่ะเนาะ กะจะเข้าปีใหม่แล้วค่ะ อีกบ่กี่มื้อเนาะค่ะเนาะ จะได้หยุดยาวกันแล้วทีนี้ค่ะ บางคนก็จะกลับบ้านไปหาเยี่ยมครอบครัวเนาะค่ะ ทางโรงเรียนไอ้ตัวใหญ่กะหยุดนะคะ หยุดอาทิตย์นี้เนาะ หยุด 2 อาทิตย์ค่ะ จนคิดว่าน่าจะจนถึงปีใหม่เนาะ เขาถึงจะเปิด ปีใหม่ก็บ่ได้ไปไสหรอกค่ะ อยู่นี่แหล้วเนาะค่ะ ปีนี้บ่ได้กลับบ้าน หาสังสรรค์อยู่แถวนี้แหละค่ะ อยู่กับหมู่กับพวก อะโวคาโดนี่ค่ะ เมื่อก่อนกินบ่เป็นเด้ค่ะ เพิ่งมากินเป็นอยู่นี่แหละค่ะ แซลมอนอยู่นี่บ่ถือว่าแพงเนาะค่ะ ถือว่าพอกินค่ะ ข้าวโพดไปนำเนาะค่ะ สิว่ายำก็ได้ สิว่าสลัดก็ได้เนาะ จะอิ่มแล้วเหรอคะ อะโวคาโด ตอนติดท้อง ไอ้ตัวน้อย แซลมอนนี่ค่ะ กินซาชิมิทุกมื้อ กินทุกมื้อค่ะ มื้อใดเข้าไปในเมืองสิจะซื้อมาทีละสองแพ็ค แพ็คยาวเนาะค่ะ แพ็คใหญ่ แพ็คละครึ่งโลเนาะค่ะเนาะ แพ็คละ 200 กว่าโครนค่ะ ซื้อมาถิ่มไว้เลย มาแช่ฟรีซไว้พร้อม แบบว่ามื้อใดคิดอยากก็เอามากินเลยค่ะ กินได้ทุกมื้อ บ่เบื่อ มักหลาย ตอนท้องตัวน้อยนี่ จนคิดย้านไหมคะ กินหลายๆ มื้อกินหลายๆ จนคิดว่า สิเป็นอีหยังบ่น้อสิค่ะ เพราะว่ากินหลายคักค่ะ แต่ว่าถามไอ้ตัวใหญ่ อยากกินหยัง ฮู้บ่คะ อยากกินหล่นปลาแดก หล่นปลาร้าบ้านเฮา ใส่กะทิเนาะ อยากคักค่ะ กับขนมจีน ไอ้ตัวใหญ่ กินแต่ได้ตลอด แต่ตัวน้อยนี่ กินแต่นะคะ จนคลอด ซูชิ ซาชิมิ ของไอ้ปลาแซลมอนเนาะค่ะเนาะ กินจนฮอดมื้อคลอดค่ะ มันคิดอยากของมันเอง ของส้มของเปรี้ยวนี่ บ่ค่อยปานใดค่ะ แต่ว่าปลาแซลมอน แต่ตลอดเวลาค่ะ อยากคัก มักคัก ลูกชายพ่อใหญ่ว่าสิมามื้ออื่นค่ะ เดี๋ยวก็จะไปเก็บห้องให้ลาวเนาะค่ะ มากินปีใหม่ เอ้ย มากินคริสต์มาสนำ แต่ว่าปีใหม่ก็สิไปกินทางนำหมู่นำพ้องมั้งค่ะ บ่ฮู้คือกัน หรือว่าจะไปหาแม่เพิ่นก็บ่ฮู้เนาะ แล้วจะสลับไปทุกปีค่ะ ปีนี้มาหาพ่อ ปีหน้าไปหาแม่สิค่ะ สลับกันไป อิ่มแล้วค่ะพี่น้อง ก็ขอตัวบายแล้วนะคะ ตัวนี้ก็สิเอาไว้พ่อใหญ่ลาวเล็ม เดี๋ยวเธอก็เล็มอีก ค่ะ คลิปนี้ก็มากินอ่างส่ำนี้แล้วค่ะเนาะ แล้วมาพ้อกันใหม่คลิปต่อไปนะคะ คลิปนี้ขอตัวลาไปก่อนนะคะ บ๊ายบายค่ะ สวัสดีทุกท่านค่ะ สวัสดีค่ะ